আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। যদি ইশকে নবীতে ডুবে কারো মন, যদি ইশকে নবীতে ডুবে কারো মন, এ জমানা দিওয়ানা হয় তারি তখন। যদি ইশকে নবীতে ডুবে কারো মন, এ জমানা দিওয়ানা হয় তারি তখন। হাসি খুশিতে কেটে যায় তারি জীবন, আর ইবাদতে মুহাম্মদে শামিল হয়ে যখন। দিল মে ইশকে নবী কি हो ऐसी लगन, दिल में इश्क़ नबी की हो ऐसी लगन। दो तरफ रहे दिल में चलता रहे, जिंदगी का मजा है कि हर सांस से या मुहम्मद मुहम्मद निकलता रहे। जाके देखने चीना जैसे रत सुनाते, जाके देखने चीना जैसे रत सुनाते। তার আচার ব্যবহার ও মধুর কথাতে, যে হয় আশিকে সঠিক নবীতে মগন, যে হয় আশিকে সঠিক নবীতে মগন। মরার আগে মরণকে করে সে বরণ, যদি ইশকে নবীতে ডুবে কারো মন, এ জমানা দিওয়ানা হয় তারি তখন। माशाल्लाह। मौसूफी कह रहे थे कि अगर कोई नबी के आशिक हो जाए तो ज़माना उसका दीवाना हो जाता है, लेकिन हम लगता है कि मौसूफ हमें उनके आवाज़ की दीवाना करके बेसहारा छोड़ गए। इस वजह से हम मौसूफ से उम्मीद रखते हैं कि आइंदा इस तरह की आवाज़ से फिर हमें मुनव्वर करें।